అనకాపల్లి జిల్లా ఎస్రాయవరం మండలం మత్స్యకార గ్రామం బంగారమ్మపాలెం సముద్ర తీరంలో భారీ చేప వలకు చిక్కింది. సముద్రంలో వేటకు వెళ్లిన కారేరుబెన్ బోటులో మత్స్యకార బృందం వలకు ముక్కుడు టేకు చేప చిక్కింది. దీని బరువు సుమారుగా 1500 కేజీల వరకు ఉందని మత్స్యకారులు తెలిపారు. కేజీ 250 రూపాయల చొప్పున సుమారు 4 లక్షల రూపాయల విలువ ఉంటుందని అంచనా వేశారు. భారీ ముక్కుడు టేకు చేపను చూసేందుకు చుట్టుపక్కల జనాలు ఆసక్తి కనబరుస్తున్నారు. అనకాపల్లి జిల్లా